ជំរាបសួរទៅតែប្រជាជនជាទីគោរពនិងជាទីមេត្រីស្វាគមន៍មកកាន់កម្មវិធីហោមីព័ត៌មានម៉ោងទី2បាទសូមស្វាគមន៍ប្រិមិត្តយើងវិលមកជួបគ្នានៅគូទី2បាទគូទី2ចាប់ផ្ដើមបន្តទៅទៀតហើយបាទរហូតដល់ម៉ោង10បាទ10ជាងថាបានណា10ខ្លះទៀតហើយខ្ញុំបាទឥឡូវនេះដើម្បីកុំឲ្យខកពេលហើយចាប់ផ្ដើមសាច់រឿងតែម្ដងទៅអត់និយាយច្រើននេះព្រោះហ្នឹងណាចាបាទនិយាយឡើងមកឆ្លោះចកេះបាទហើយមិនឲ្យហេតុមកឡើងមកឆ្លោះចកេះបាត់នេះមួយហ្នឹងបាទឡើងតុកកពស់ហ្នឹងឆ្លោះចកេះវិញមកគេឡើងថ្នោតមិនទៅចាតោះចាគឺចូលទៅករណីទី1នេះចេញពីក្លឹបជិះម៉ូតូទៅបុករះម៉ូតូហ្វង់ក្រេ2គ្រឿងបណ្ដាលឲ្យរងរបួសធ្ងន់3នាក់ចានេះហ្វិតម្នាក់ហ្នឹងគាត់ជិះម៉ូតូដឹកហ្វង់ហ្វាចេញពីក្លឹបជិះទៅបុករះម៉ូតូហ្វង់ក្រេ2គ្រឿងបំរងជិះឆ្លងផ្លូវពីឆ្វេងដៃទៅស្ដាំដៃចាបណ្ដាលឲ្យដួលរងរបួសធ្ងន់3នាក់ប្រុស2ស្រីម្នាក់រីឯម៉ូតូហ្វង់ក្រេ1គ្រឿងទៀតរងរបួសហ្វាបានលើកម៉ូតូជិះចេញទៅបាត់កាលពីវេលាម៉ោង 2:50 នាទីរំលងអត្រេតចេញចូលថ្ងៃទី26កុម្ភៈមុខវិហារអ៊ីស្លាមចាសូរ៉ៅហលអពើមូវ៉ាឡាចានៅជាប់នឹងមជ្ឈមណ្ឌលចែកចាយចាផលនិសាទច្រាំងជំរះតាមដោយផ្លូវជាតិលេខ5ក្នុងភូមិ3សង្កាត់ច្រាំងជំរះទី1ខណ្ឌរុស្សីកៅប្រពន្ធព័ត៌មានបានដឹងថាម៉ូតូ CBR ពណ៌ខ្មៅជាដឹកសង្សាទៅនឹងចេញពីក្លឹបហើយក្នុងទីដៅគឺពីកាតាលិចហើយមកដល់ចំណុចខាងលើនោះមានរថយន្តនិងរ៉ឺម៉កម៉ូតូដែលចតនៅរញ៉េរញ៉ៃពេញតែផ្លូវរងចាំដឹកត្រីចេញពីយឺចាធ្វើឲ្យមានការកកស្ទះចរាចរណ៍ហើយមានភាពរញ៉េរញ៉ៃនិងបាំងរថយន្តចតតាមផ្លូវធ្វើឲ្យម៉ូតូ CBR ជិះទៅបុកនឹងម៉ូតូហ្វង់ក្រេ2គ្រឿងដែលជិះសូហ្វៀនៅខាងឆ្វេងដៃបំរងឆ្លងផ្លូវពីឆ្វេងទៅស្ដាំក៏ត្រូវម៉ូតូ CBR បើកទៅមុខចាក៏ត្រូវម៉ូតូ CBR បើកទៅបុកម៉ូតូហ្វង់ក្រេពណ៌ក្រហមបបោដោយឈ្មោះលីអាយុ40ឆ្នាំភេទប្រុសមករបស់រថម៉ូតូដបដែលបំរងនឹងជិះឆ្លងផ្លូវចូលទៅដឹកត្រីក្នុងយឺត្រីបណ្ដាលរងរបួសស្រាលហើយម៉ូតូបង្កវិញក៏ជ្រុលទៅបុករះចាម៉ូតូហ្វង់ក្រេពណ៌ក្រហមមួយគ្រឿងទៀតបើកបោដោយឈ្មោះលីម៉ាក់លីភេទប្រុសអាយុ43ឆ្នាំដែលស្នាក់នៅជិតកន្លែងកាត់ហេតុដែលជិះឆ្លងផ្លូវចេញពីវិហារអ៊ីស្លាមបណ្ដាលឲ្យដួលរងរបួសធ្ងន់ដោយម៉ូតូបុកកិនពីលើខូចខាតម៉ូតូផ្ទះទៅទាំងស្រុងចំណែកម៉ូតូបង្កគឺអស់ទៅមុខបាន70ម៉ែត្របណ្ដាលឲ្យអ្នកជិះម៉ូតូទាំង2អ្នកហ្វង់ហ្វារងរបួសធ្ងន់ធ្ងរចាអ្នកបើកម៉ូតូបង្កគឺឈ្មោះថាខឹមខេមរ៉ាភេប្រុសអាយុ20ឆ្នាំជានិស្សិត8ឆ្នាំទី2ស្រុកកំណើតគឺនៅខាងស្រុកកៀនស្វាយខេត្តកណ្ដាលចំណែកនារីជាហ្វង់ហ្វាមានឈ្មោះចៅកាលីតាអាយុ21ឆ្នាំដែលស្នាក់នៅសង្កាត់ទួលទំពុងទី2ខណ្ឌចំការមុនហើយប្រជាពលរដ្ឋដែលនៅជិតកន្លែងកាត់ហេតុបានលើកឡើងថាតំបន់ខាងលើជាមជ្ឈមណ្ឌលចាជាមណ្ឌលចែកចាយផលនេសាទច្រាំងចម្រេះមានអ្នកទៅទទួលយកត្រីចាប់ពីម៉ោង9យប់ដល់ព្រឹកចាគឺមានជាប់រហូតធ្វើឲ្យតំបន់ខាងលើខ្លះជាតំបន់អនាធិបតេយ្យចាអត់មានស្ដាប់ធ្នាប់រញ៉េរញ៉ៃចាមានរថយន្តនិងរ៉ឺម៉កចាដឹកត្រីម៉ូតូចតត្រៀបត្រាសងខាងផ្លូវធ្វើឲ្យពិបាកធ្វើដំណើរមិនតែប៉ុណ្ណោះចាធ្វើបង្កឲ្យមានការរំខានដល់អ្នកជិតខាងរឹកដេករកពូននឹងគឺអត់ធ្វើបានទេហើយក្រោយពេលដែលកើតហេតុអ្នករងរបួសធ្ងន់ទាំង3នាក់ត្រូវរថយន្តសង្គ្រោះយកទៅព្យាបាលនៅគ្លីនិកឯកជនចា៎បាទជាការពិតហើយសម្រាប់ផ្លូវជាតិលេខ5កន្លែងចំណុចច្រាំងចម្រេះនេះជាទូទៅកន្លែងនោះជាកន្លែងយួរត្រីទទួលបោះម៉ួយនៅត្រីគ្រប់ស្ទើរតែគ្រប់បណ្ដាខេត្តផ្សេងៗហើយកន្លងមកនេះក៏ធ្លាប់តែមានប្រជាពលរដ្ឋប្តឹងផ្ដាល់តាក់ទងនឹងរឿងម្ចាស់កន្លែងបែហ្នឹងបាទដែលគាត់ត្រូវបែងចែកត្រីហ្នឹងហើយគាត់ចាប់ពីម៉ោង9ឡើងទៅគឺផ្លូវជាតិលេខ5កន្លែងចំណុចហ្នឹងគឺចតត្រៀបត្រាមានលម្អមានឡានអីចឹងទៅបែធ្វើឲ្យពិបាកក្នុងការធ្វើចរាចរណ៍ណាអញ្ចឹងពួកគាត់ទី1គាត់សំណូមពរឲ្យអាជ្ញាធរដែលនៅពេលយប់ហ្នឹងពោះពួកនេះគេអត់សូវដេកយប់ទេពួកគេរស់ស៊ីពេលយប់បាទអញ្ចឹងវាអ្នកដែលគេសម្រាកពេលយប់គឺរំខានត្រង់ថាទី1គឺតលាក់នេះឡានចឹងមកគឺធម្មតាឡាអាធុងដឹកត្រីហ្នឹងគឺប្រភេទធុងដែលដូចសង្កសីចឹងដកត្រីអស់ចេញទៅរួចហើយក៏តលាក់ធុងគ្រងក្រាំងគ្រងក្រាំងដែលធ្វើឲ្យរំខានដំណេកអ្នកដែលជិតខាងឡងមកធ្លាប់មានបញ្ហាអញ្ចឹងនៅខាងចាំងចម្រេះធម្មតាទេមិនមែនឲ្យគាត់ឲ្យទៅបិទអាជីវកម្មការរកស៊ីរបស់ប្រជាពលរដ្ឋទេប៉ុន្តែសូមឲ្យខាងអ្នកដែលរកស៊ីត្រីនៅពេលយប់ហ្នឹងដែលបោះឲ្យម៉ួយតាមបណ្ដាខេត្តហ្នឹងសូមឲ្យគាត់យល់អំពីសម្រាប់អ្នកដែលរស់នៅជិតខាងផងបាទអញ្ចឹងសូមកុំឲ្យគេថាអឺ
ต่เละไตรเอาหายในแต่ทงตัวเต๋อแต่ละยอมองโดยเบใส่สับตุยังบางจังคือตรงข้ามปัญหาหนึ่งหายปัญหาเพลาที่ก่อจังได้จังบ่ซึ่งจะชอตส้มกับอ้อยบัดเพลาเลยป่วยก็มุ่งคือทุบชี้นำเมาไปจะเมามุ้ยท้ายอย่างเมาปีขังบัดดมบองมาเมาตามดมเมามุ้ยท้ายกลายนั่งเดือดเพลาตู้จมูกบ่ากอดชอตสองข้างตัวเป็นนายเป็นบ่าหายกลายตอนนั้นมากลายตัวกลายขังจึงซาเพจพนุมากลายบ่าคือกลายสำหรับบ่ไตรสำหรับใจใจจะตามบรรดาแขกกล้องตามบรรดาซาเซ็งๆบ่าบ่าจังสมอยเนี่ยได้เราซีไตรสมยุลลำปีปัญหาจะลายจ้อยหนึ่งยุลลำปีปะได้ทานจุ่มเป็นครูนพองนะบ่าบรรดาเราซีหนึ่งหายสมอยช่วยนึกคาถาไปย้อยสำหรับเนี่ยดัดเต้บ่าได้พอลปะพอสำหรับเนี่ยดัดเต้ไอ้คลาบ่ายังสมยุลตะปนังตะปันนะบ่าจำใบอ้อยเวียนกาก็อ้อยเวียกาโรซีเต้าดอกเปียนกาปนังปดอลปัญหาอ่อนนั่งเต้าวิ่งรุมค้านกาโรซีบอกบอกโอนได้นั่งงูบ่าบอกยุลขณีตังอ้อยขณีเต้าอ่อนได้จังโรมาชีวิตกบาลนะอากงโจทย์การในมวยเตี้ยคือรถยนต์ซีเอวีจะบกมาโต้ฟีบีโอมาในร่องรถบุตรมันเนี้ยจะให้รถยนต์มังกรเป็นคือบ่าวรถบัตรมักได้จำนวนเพลย์ไก่รถยนต์นำมาโต้บกเนี่ยจะบักเลื่อนโดยขณีบกเนี่ยเป็นจำพังเถื่อไอเนี่ยบักมาโต้นั่งรอรถบุตรงนเนี่ยรวมตำนานจมูกร่องรถบุตรฟรารีแอร์รถยนต์มังกรเป็นบ่าวรถกิจบัตรชูฟลาเล่นึกกันแหล่งกันให้จากเหตุการณ์นั้นกัดแล้วในมองปีมาภายในตีรุ่มหลงอัตริชันโจทางไอตีมาภายประมวยกงแพะหมกกรมหุ่นลวกมาโตฟุสกีเป็นหงได้ทัดเนยจำนวนเพลเล่มรอยปรำกลายเป็นรอยฟาร์มฝปีสังกัดบังประลัดขั้นประปีมากระฝ่ายเคยเหตุการณ์ดังท่ามนเปิดอากาศให้มาโตฟีบีอ้อปอกระห้องจีปีเนะตามเพลเล่มรอยปรำปีเชิงเตตบงจำนวนรถยนต์มาฟีอวีปอว์ขมายคือบักบ่ตามเพลเล่มปีรอยฟาร์มปีปีเลตการ์ดหายหมดดอยจำนวนครั้งเลือรถยนต์นำมาโตจะบักเลือดโดยคณีก็บรรดาเลยบอกคณีปิ้งจมหังทวายเนี่ยบักมาโตชมูกกึมห่องเพื่อพระอายุมาไพ่ปรำชนะบักเชิงขังดำจำในเนี่ยที่ขังคร้อยร่องรถบุฟรารีแอร์รถยนต์ฟีออวีวิ่งบักรถกิจบัตรบานชูฟละเล่เนินนั่งกระแลงกระเฮ็ดไอ้กลายเป็นอากาศเฮ็ดเนี่ยรถบุทุ่งรถยนต์ฝั่งครูจะเตะพิบ้านโดยคณีไอ้กจุนจำในมาโตได้ร่องการคุยคาดก็เตะสมัติก็จะเตะฟ้าตกในอาทิการทันขั้นประปีมกราอันแล้วสบูรถสบูมอเตอร์ซีบีออฟิตทอมโดยเป็นยี่ยมม้อนไอ้ก็โดยเป็นยี่ยมบกได้ไอ้พลอนก็สบูนั่งเทียดนั่นแล้วมาในตาเตาหางเชนจ้าอันแล้วสกอปปี้ดริมฟังอะดริมฟื้นนั่งอันแล้วเตาเตาหางเชนเตาซีบีออฟเตาไว้เนี่ยดูจังดูไปนั่งโดยซีบีออฟได้ฟิตทอมมาทำลายแบบมันติดได้บุญปอนเชียงไอ้ได้นั่งบ้าmình vấn dây rừng bòn bòn dây mùi bị chia bờ đọt bao giờ nó tam chuyên bòn ngoài bòn sẽ lùi ai nhóm này mình là bòn đại bòn trường bà ấy mà đòi pì rồi nó bị bạ phong dây bòn bòn chỉ cần thấy những chồng tôi rồi tình mùi chỉ lên lên nó rồi đó buồn bòn bám à ta tụ lộ tỏ tiền đó và tụ ở cái này thu thiệt cái tình nhá จ้าบ่าตอมาเรื่องเตี้ยนี่คือกรณีเชนปีคลับฟรวังคือบากรถยนต์จ้าแต่บุกนรถยนต์ดักออกเก็บแต่กองชอบในขนมรถยนต์รถยนต์ดักเรื่องฝั่งน้องจีดับแน่จ้าเติบนังเชนปีคลับบากบอกขนมทานาเพื่อฟรวังเรจังโกดเป้งแต่เผลอเติบบอกนรถยนต์ดักออกเป้งถึงห้องมาด่าไอแต่กองรถยนต์ดักออกนั่งเก็บชอบในขนมรถยนต์ร้องรถบุยย่างดำน้ำจมหนักมกรมหุ่นห้องด้าตามเพลเวนเฟรมพรมตะแบงทั้งฝั่งกัดจอมใจขั้นปูแฟนใจฝ่ายไฟเคยหัดกาดังท่ารถยนต์มังกรเจอรถยนต์ดักเครื่องฝั่งน้องมาให้ยันได้ปอฟอจำนวนมาตอนกันละดักเนียดดับเนะเติบนังเช่นปีคลับบักบอกขนมทานละเพียบนั่งฝรั่งหายบักเลื่อนแต่เตี้ยก็เรจังโกดเป็นเพลย์ให้ขนมติดได้คือปีกาแต่เล็กบานเรจังโกดเติบบอกนรถยนต์ดักออกเป็นจำหังมาให้ยันได้ปอฟอจะดักออกปีเทรนรถยนต์ขัดกระปงปื้อจะตัดดันในร่องจะเอฟเอลบักบอกจะรักเนียปีเล็กแต่กาจะก็เตอร์รถยนต์มังกรบักเติบบอกเป็นจำหังบานดาวเอาเก็บแต่กองรถยนต์ดักออกชอบในขนมรถยนต์ตะบานเนี่ยเคยเหตุการณ์จับเตียนเช่นพิษขนมรถยนต์ร่องรถบุเชื่องขังเชวงจำนายรถยนต์คอยขาดมือกำหนัดขังมกจะชุบทวีรถยนต์จำเพียงขังเชวงกลายเป็นอาการหายนักรถยนต์ปีเครื่องเติมสมรรถกิจวาเวงหายจากดอกฟรายในอธิการทานคันโปแฟนใจจ้ะมาการณ์ในทำไมมวยเตียนนี้จนเจ็ดชั้นฝรั่งคือบางรถยนต์เติมบล็อกปีกราวรถยนต์มือเครื่องเตี้ย
กรณีรถยนต์มาเกียกำปองแต่ชบจำเพลิงสต็อปเตอร์รถยนต์ชนเจ็ดชนบักบอกน้องสถานอภิเษกระวังบักเลื่อนจะเติบกน่ะเติบกกระปัดกูดกร้อยตรังจำนวนสต็อปเปชันมกรมหุ่นฟุยสกี้ตามหาวิทยาประมณีวงสังกัดบังประลัดคามประปีมกราการปีมาพร้อมใบดำในตียบทั้งไงมาพยปรำกมเพะประพบปรมีนบ้านในดังท่ารถยนต์มาเกียปอกมาจีปรำเนะขนมนุ่งฟรีขมายนั่งคือใบเนะโกนโตดมาเนะน้องบารอจนจิตบอร์เตจะคือจนจิตบอร์เตมาเนะทรมนาไปเชิงตะตะบงมักรอจำนวนครั้งเลือกบ้านชบรองจำเพลิงสต็อปฟรับแต่รถยนต์มาซีเอวีปอตระจีปีเนะจีจนจิตชั้นบาร์ขนมสถานอภิเษกระวังหาจีเลื่อนพองน้องบ้านชีเตอร์บอกปีกราวรถยนต์มาจะปีกราวรถยนต์บันดาลเอากระปัดกูดจะให้ใครเปิดได้การให้นักเพียกีแตงปีจะเฟอร์กาจะแจกเวทใหญ่ขณีดาวจนเจ็ดชั้นดังกมห้องบนใต้จนเจ็ดชั้นโน้อัดเจนเย่ปีฟักไม้เต้ตะบานฟุตเรจจนเจ็ดขมัยจะได้ร่วมตำหน่าจมูกจนเจ็ดบอร์เต้โน้คือเตรียมเตี๋ยฟมน้องบริโดลาแต่จนเจ็ดชั้นกดพร้อมฟ้องหาฟุตเดล่าให้ข้ารถยนต์รองครัวมันพร้อมอันตรฟับหากรมทะเนรับรองมาเฟอร์กาดาฟรายบรรจับเรื่องนี้กันหลายการให้จบเรื่องออมมันเต้อัดดังได้จ้ะบ่ามาโดยให้นั่งไงเนี่ยเอาหาซับบ่าโดยเฉพาะมันข้อเนี่ยประมาณมาโดยนั่งให้ช่วยนั่นแต่ซองแต่นั้นพอจบไปหาเต้าบ่าเนี่ยบอกไปกรอยบอกไปกรอยก็เปิดติดนะบ่าเศร้าขาดประมาณบอกไปคอยต่อมาเรื่องเตี้ยนี่รถยนต์ดักบรรลัยปีประเทศเวียดนามบักแตกไฟเพลิงจ้ะรถยนต์ดักบรรลัยปีประเทศเวียดนามยกหมอกลุ่นในฟานเดมีคือบักแตกไฟเพลิงเพื่อดัดอ้อใบฝาไฟรถยนต์มังกอบักรถบานหาฝาแมทสมาตะเกิดคอร์ดบ้านกาปีมอประใบดับในตียบทั้งไงมาเพย์บนกุมเพะอาชีพไฟทั้งไงมาเพย์ปรามกุมเพะตามมหาวิทยาลัยประมณีเรศไกลเบรอยไปประใบหมอกกรมห้นตั้งเพลงเป่าจากฝังกัดตัวไฟไพรที่มุ้ยขั้นจำกามอนประพบปอดเมียนบ้านในดังท่ารถยนต์มังกรจะรถยนต์ดักบรรลัยปีประเทศเวียดนามมาให้จันได้ปอฟ้อทุบลำน้าตามมหาวิทยาลัยประมณีเรศวิเลตการบดฟดั้มตามเพลเลกเบรอยไปประใบไปเชิงตะตะบงมักได้จำนวนข้างเลือกบ้านบักแตกไฟเพลิงนั่งดมโบรถยนต์ทัวร์รถลอดไฟเพลิงเชิงฝั่งนอจะอ้อใบไฟหายเชียร์เบารถบ้านประมาณ50ไม้ตะดาวมกแต่เลขปรามอาเลยเลขเบรย์ไปพรำใบเตือนสมัติเกิดขอดบ้านหายข้างอากิสนีการประเชี่ยวมาจ่อจ่าใครเป็นอากาศหายนั่งเพียกีคาร์ดจนบังก้อรองจำทวีการดอฟรายจมูกนังคาอากิสนีดำใบบรรจับเรื่องในกระไรกัดหายจ่าเตะระเบาะสบายสายได้อัดเละจ่าจ่าบ้าเตะฝมระเบาะฝมหนอเบาะจันจันฝมหนอไปข้างน้องนะจ่ามันน้องอิตาขอดก็ดำใบพรมเมียนก็มอยดักปูไฟเป็นนังมาจ้าจอมาเรื่องเตียนนี่วีวาจีเลื่อนเตะบกชิมวยนั่งมาโตในฮอตบดารองระบบฟ้าฟองมาเพย์ดอลลาร์กะระนัยมาโตวีวาจีเลื่อนเตะบกมาโตในฮอตฉลองเพลย์จัดพอดบันดาลไอดัวระเลียบอมปงฟิมังปีเนี่ยเอปุกองกลโตจำหนักสต็อปมองยาลเพลย์เลยปีรอยซ้ำใกล้มหาวิทยาลัยมาฟินตงฝึกการตลอดติดใบคันตัวก็กาปีมาประบุญยมให้ประพบปอดเมียดังท่ามาโตในฮอตปอกไม้จีใบเนี่ยได้ประพบองกลโตมาเนี่ยเธอดำน้าตามเพลย์เลยปีรอยซ้ำปีการตลาดฉลองเพลย์จัดพอดหายนุจากอตรึมาโตวิวาปอขมายบักบอกน้องหลบเบือนเลื้อนตามหาวิทยาลัยฟินตงพิจิตรตะบงบักตะบงมาโตในฮอตนุบันดาลออยดัวระเลียบบัมพงฟิมังปีเนี่ยเออปุกน้องโกนโต้จำในมาโตครอนแต่อ้อดอยฟ้าจากครอนแต่อ้อดอยฟ้าคอมปรังตบโกนจากรีไอจ้าเออรีไอเนี่ยบ้ามาโตบังกอรองระบบฟราลให้ใครเปิดได้การให้ได้เนี่ยบ้ามาโตในฮอตบันฟูแต่เนี่ยบ้ามาโตบังกอทำเป็นหยับเตือนหน้าให้ไอ้ก็บ้ามาโตลื่นเหมือนเลยมาโตมอกข้างมาโตรองครูเตรียมเตี๊ยฟน้องมาเพย์ดาราจำได้เนี่ยบ้ามาโตพร้อมฟ้องบรรจับเรื่องจับมวยเตี๊ยแต่ยังไงจับจะเว้นไอ้เต้มาต่อจะเตี๊ยโจตือมาเรื่องเตี้ยนี้คือบารมีเนี่ยได้สันลับใบปูมอดฟังฟังมาตะเกียกดฟังไฟท่าเตือนนำฝันดำบารมีเนี่ยเตือนบ้านประชีพประเทศเคยได้ดูสันลับใบปูมอดสกอลในได้ตัวกรามดำฟลายกับใบวิฟรายขนมพุ่มตะแปงเจาะสังกัดไพรเวนขั้นดังเก่าให้ฟังมาตะเกียกฟังไฟท่าจิกการในดัตนำเจาะมาโตเหตุการณ์ได้บังกออเมริกาเฉพาะนี้คือการล้างน้ำมันประมุ่ยสามสิบนาทีประลุทั้งไงมาเพย์พรัมกงเพะจนรองครูมีอายุประหารจีไฟฝึกฉน้ำมันเตรียมบ้านสกอตตาสัญญาในจบหนังครูจนรองครูจานุเต้เคยแต่เมียนวิกายบัตรเพลิงนวิกายบัตรติ้งตุ่มเด้งเมียนดัชโมหะวีได้แฟนในประเทศเลยประมวยอาอ่องเพลย์ลม
ขันเป็นใจกรองพนมเป็นโกนฝีเพื่อจะมวยกบาลจะตักสำหรับรถเมดายมวยประอบประชีพประวัติในเชิดกลางกระทะระดังท่าบดขังเลือดระบานเกิดเคยนึกได้ตัวขังเลือดตั้งปีวิลเลียมมองใบระเฟียทั้งไงมาเพย์พรัมก้มแผลบอกมาแล้วก็ปันใต้ขมีนานามาเนะบ้านจับอารมณ์ลอยสมานใต้เชื่องทอมดาโปรดได้ตัวมวยนี่เชื่อเรื่อยเกตังแต่องกุยเล่เนติโนให้เคยจนรองครูเนื้อระหดตัวประลบแต่ให้มันแต่นาฟ้าให้ได้เนื้อกลทนาวตัดเตี้ยจะได้เมียนกาฟังไฟโครเอกาเตยสมาตะเกิดลูเตยปีนัดมือเคยท่าบดขังเลือดนี่ได้ใบปุบปุบมอดฟังไฟทาเทิดทนามาใบมาอย่างจะจนรองครูทนในขนมทานอภิษฎดังในใจได้ก่ออัดกาตระบาดจนฟังครูระบาดอังกฤษพรำเปรย์เลยดับมวยดักยาเตยฟังครูเนื้อมันตีเป็ปรากฏสมัยบ่าตัดเด็กดาวิลเขียนเตยทนามาอย่างโยกเตยทนามโยมโตยกุมดังนะบ่ามาการณ์ในเตี้ยนี่คือจิการณ์ในจังผลลือทั้งไงมืออัดเคยรถยนต์เก็บบางฝิ่นโยจากก่อชีมาโตตึกบกผลลือทั้งไงกำปองแต่แจ้งจังไฟเนี่ยทวดอำนาจตามเพลย์มืออัดเคยหรือว่าแต่จังพเนจจะเติบชีมาโตตึกบกในรถยนต์ฝิ่นโยบัดเชวิงบรรดาไอ้ดัวรองรถโบฟราเลยเวลีมองปีมาเพย์ในเตอร์ฟิลทั้งไงมาเพย์ปรามกลมแพะตามฮาวิเทย์มาฟินตงกลายเพลย์เลยมารอยดับเบย์พงปรามสังกัดบังกิงกองติบเบย์ขั้นจังกามอนเนี่ยบางมาโตบังกอชมัวฮองเฮงเพชรเปล่าอายุดับประบายชนะมรบอเชียงโจโจตุรฟ้าในฟ้าในเมียทลอบบุจีฟังบานใบบ้าในฝรั่งกมนาดให้ฝนนั้นจมวันมัดแพะในพรมทรีฝึกการฝึกมันเจคามันเจงก็บ้านในดังท่ามันเปิดอากาศหายนั่งคือคล้วนชิมาโตสมาวีปอกมือเติบตลอบมองปิดดับประฟังในวอดก็ประตลอบเตวิ่งจะทุบอำนาจปิการตะลักมักดอลจำหน่ายคังเลยนี้ก็ช่างไทยคลังเปย์เมื่ออัดเคยรถยนต์กามรีฮางปอตักประบางขนมตุดได้รักนี้จะฝิ่นโยบัดเชวิงเติบชิมาโตเติบบอกบรรดาไหลดูรองระบบฟ้ากระปัดเวียมกจำเฮงขังฟดำให้กลายเป็นอากาศให้ด้านเนบางมาโตบานฟอมโตแต่เนบางรถยนต์ให้บ้านช่วยเจนทลายขดขาดจำนวนดับดอลลาร์ตื้อมันจะรถยนต์มันจับเรื่องบ่าในเรื่องราวปนังเนวแวที่มุ้ยคือเอาเซลาจับดำมาชอบแต่มันน้องบ่าเราเงี้ยบุกยมวิ่งบ่าขยมนึกเป็นไอ้กราวปีของวอลบอปเชียบรอดเต้บ่าไปพูดเครื่องมาทั้งไงบ่กอดพอดอลนู่ปอดมีนบุกย่อมหายย่อมเต้าสาวเชียวดับไปไอ้ครมคางเงี้ยนั่งสาวเชียวบ่ต่อเชียวเวียงกับอ้อยกับพอดอลปอดมีนนี่มันปิดบ่าไปพูดยื่นอัดเท้าก้าโยกเรื่องได้มันปิดดับไปบังโค้ดตื่นลื่นแดดตีบ่าตื่นเต็มนั่งกับสายอย่าไปมัวยื่นเท้าแท้นี่ยี่ปีกับปิดดับไปอ้อยเชียวปอดบ่ยื่นเนี่ยตัวสนาแตงหลายนั่งฟูกาวินชัยจ่อบาดไทยก็ส้มอภัยตัวพองได้จมพัวหอบไรมัดคลาดแต่ตู้ดับหมดขยมเนี่ยมันบานเลิกเนี่ยตัวพัวโดยซาแต่เนี่ยแต่ตู้ดับขนมหมูทั้งไงหมูทั้งไงแตงขนมบดเต้แตงกระไรบดเต้มันไตเจียงใส่เนี่ยเด้มาตู้ดับแล้วขยมเลิกไอ้หน้าต้อนมาช่างไปคลาดก็ในยี่บานไตบาดไทยก่อนขยมสนับคลำซาตาตาวิเรื่องสำคัญอัดดำใบอ้อยกรมการเงียบขยมจดตอนมาขยมได้มันอายจะยีจนกลับไปครับปัญหาไดทลีชราอนได้ความปัญหาไดทลีโกจับพลูนเอาตีนุบ่าพวกขยมไปครับยมเมื่อเต้าเรื่องในมวยในมวยปัญหาไดทลีมันเนี่ยมันเนี่ยซอสตัดเต้าต่างอ้อไปอ้อนมีเนี่ยข้อที่ซอสแต่เนี่ยเต้าบ่าจังขยมเตรียมเตี้ยดอกไฮพอลแต่งสองคางจังพวกเรื่องครับก็กำปองแต่ต่ำก้อนตรงนั้นนู้นให้ไอ้เธออ้อยมาจากใดแต่ยกมาขยมนี่ไอ้ถักขยมบ้านตัดตู้สำแนนปีมาค้างให้บ้านอัดเคยสายบ่าเวียนจังปันแต่อัดเตะไอ้กระซานนั่นตีนี่ต่างอัดโดยซาแต่ขยมปีครับยกไฮพอลไปกันเนาะม้วนยีเจดำม้วนยีเจดำมือเต้าเรื่องเราอัดไอ้เต้าเก่าเตะขยมสกจัดตุกยาวเต้าบ่าเรื่องคลาสเวียนจังหายกรมสงสัยไทยด่าเรื่องใดเดี๋ยวหายรับตาปัญหาจำลวดใดทลีใบจีอัดเคยสายไปให้จีเพี้ยกีมาค้างติดเต้ายกลุยหมกอ้อยลูกที่ในสถานนี้ไอ้บ้านอัดเคยสายอ่ะน้องบ่าบ่าวบอกตอนเช้าได้อัดตอนทายจังไอ้ปัตย์ยงกึศได้นะบ่าทอมน้าพวกยงกุยจังนั่นตอนพอมีนต่อไอ้เก๊กีอัดสายเต้าเดาคนนี้บ่าปัตย์ไปมีนหายพอช้าในยังมูลหายได้อัดสายปัตย์จังดังถามตาเรื่องได้บ่สันจีปัตย์ไอ้ขยงตัวดอลตาสายอ่ะบ้านนั่งไปหายจะให้ช่องเตรียมที่อ่อยตัดดอกกูดาวบาดเจ็บแสดงโดยที่กาปีมาสมัยเรื่องปีเนี่ยพอได้ปรบปุ่นเนื้อไอ้คางปล่อยแปดเพื่อกี้คางพอได้บานเบาสลายแต่ต้องเรื่องปรบปุ่นกวาดไม่ไอ้ไม่ยัยคลาคลาเฮ้ยบ้าน
มันหลุมอัดไปเต้ตัวใบกอดเลือกล้างปีปอบวัดดาวยังไม่มนต์นักบ้านเครียกอดฟื้นกรมหุ่นจมูกนักกรมหุ่นตาเอกนานเอาไว้น้องหอยกอดปอบมาได้ดอกบกคางใส่ปอบปุ่นดอกบกกอดนั่งจีนเนี่ยตัวดำใบให้กอดจีนเนี่ยปอบปุ่นดอกบกกอดนักคืนกอดเอาถือกาเกียตะแก่กับคางมาได้นี่ก็อ้อยโกนกอดนั่งหมอกกอดเนี่ยเนี่ยไปเลยนี่หายมาสามไม่นั่งกอดปีเด็บสายหายจบว่าคางเพื่อกี้คางประปุ่นนั่งลูกใส่ไล่จันทีระกอดบานตู้ระสับมกยมพายเจี๊ยดมาเมาบารวยใช้ตู้ระสับมกยมทาโอ้ออกคนนะบางใส่ยามไปเชิงพลัดบาอันนั้นบัสนิกินเยลีใส่ตะบอชุงตะวิ่งตะเมานะชุงโอ้ชุงในชุงมาประวัติยศก็เอาลีศก็เอาคางปล่อยนั่งว่าไอเมียนตังลีโอดังเมียนไอประจูนมอทะเลมอยชูงมาบักขมาวมาอามากระจอบขมาวเนี่ยบานช่างมองใส่จันเทรานี่กอดบานกอดโอนย้อมไหมโอนใส่ว่ากอดบานตูซับมกย้อมด้วยหายย้อมกอดทาเต้โอนใส่ตามปัดย้อมช่างบานสำใดทั้งยุ้ยสมบุพลือติ้งมอช่างตุกอ้อยดำใบอ้อยหลุมอัดจำย้อมอ้อยกรมกลางเงี้ยย้อมเต้สัมเพียมองนี่คือเนี่ยโอนทลายโอนคางปปุ่นเนี่ยดาวตะทอดพอได้กีบวิบวิจังจะเตี้ยนเนี่ยไอ้จังอ่ะคือเนี่ยจังได้เนี่ยตามทอดคือเนี่ยวิบวิจังจะเตี้ยนเนี่ยเฉลี่ยชราช่วยใช้ปัตย์ความอาเกตดังไงครูซานนั่งเพื่อเชิญคางบองโอนคางปปุ่นเนื่องพวกคางพอได้นั่นคือเนื่องแต่มันเนี่ยไอ้เนี่ยอันเมียนมาได้ปุ๊กเลยแล้วยังปีเรื่องโอนใส่ไลจันเทราได้เชี่ยประปุ่นลูกประปุ่นลูกขุดไทยนี่บ่อสายมาสมัยช่องอ้อยนี่เยอะช้าแต่ตรงเรื่องปัญหาเนี่ยก่อนนี่เยอะแต่เหมือนมัดเหมือนใบจันเทือดท่าที่ใบไอ้หลุมอันนี้ก็ทำพอได้อดเกิดพอได้อดกำเนิดมาก็เพลินจังมาหายช่องท่าแต่ตรงหนึ่งเปี้ยมวยมัดทับพอได้อดกำเนิดพอได้เหมือนเกิดนี่เวียนเหมือนตอนกรุบกรองสำกรุบกรอนสำหรับอ้อยมหาชนกี่ชื่อเต้จูนกาเปรคละยึงอชัดเฉมวยหนึ่งผดไดโดยซาแต่ผดไดปีกาพองรื้อมวยก็ยึงไอแต่เมียนกางแก้วเตี้ยยึงท่ายึงอ้อในไซเฉมวยขณียึงอ้อในไซเฉมวยขณียจังมหาชนกี่ไม่ตัวตัวยกบานให้โดยกอดเบาแบบยมสมัยกอดประความประทับผดไดอัดกำนาพอได้อัดกาดนี่วิบแบบนี้ขยมอัดตอนก็อัดตอนชื่อต่างสองนั้นปนท้ายขยมก็เตายกปอดมีนจุ่มไปนกครูซาบกอดดังคลาดได้บ้าคือเนี่ยในจุดข้างเก็บบานมาเพลย์ปนท้ายกอดบานยี่ยยกอดบานยี่ยไปหับขยมท่าตั้งไปเรียบกาโมท่าพอได้นั่งมือเงยกอดนะตั้งไปยี่ยอ๋อจะมองตัวพิซากอดกอดท่าตำกาให้บ้านมาไงเลยให้จูบซ้อมตำเนจพอได้สู้ท่านนู้ไอ้นู้ก็มองไม่ออดไอ้เชิงกอดจัดตุกท่าหักไปด้วยเฉียบมือเงยคือกอดกลางอ่ะว่านี่นึงอันนึงกูซาเคกาบอกกอดตีขนมบอกกอดเลือกหัดพอลเชิงบาปตะขยมนี่จังเตรียมตีอ้อยในการในยี่อ้อยจะบ้าเต้าดำไปขยมขยมอดเมียนจะจังในยี่บ่มพลากาเปิดในขนมครูซาเนียงตีว่าปันไตขยมจังบ้านเพียบยุติทอมุ้ยสำหรับได้ปปุ่นจังปีเนี้ยว่าอย่างรู้นึกมันซีสังวะคืนนี้ไอ้ใบเพลาคืนนี้บ้านปันไตมันแมนบันดังปันไตเจงอ้อยเต้าครูนตะเตยจังตีเพลาใช่บ้างว่าตลาดก้าก็มันไอ้สำหรับบ้านเอาท่าเนี่ยไอ้เจงเตอร์ตะครุ่นเนี่ยว่าเฮืองปปุ่นสมเลงมันแม่นปะได้สมเลงเต้บางชั้นดาวไปชั้นคางตลาดก้ากอดสำหรับเรื่องไอ้เซย์เนี่ยนะขยมก็อดโยนได้แบบพวกเวนเอามีนเอามีนเรื่องต่อตัดเตี้ยชั้นกาหน้าบริษัทเชียร์กอดโจทย์เต้าโดยสงบสงัดต่อแต่เมียนกาใบใจว่าชั้นถ้าตาปะได้ได้เถื่อบานโกนประมาณบุกโกนใบบ่ายทรวงสมัดประมาณหายกอดได้ทีบ่ก็เมียนมาเตียนหายเนี่ยจิตค้างมาซ้ำไม่เมียนขมุยใส่เหมือนเนี่ยนู่นไอ้กอกงขมุยใส่กับปงตะลุกกับเตียวตอนนั้นก็ตะเนี่ยลุกกับเตียวนั่งกับเฟย์นั่งกอกงหรือยมห้องเมียกอดแบบหายกอดปราบมุกยมตาลูกที่ขยมรอเลยลูกอยู่ไว้ปัตย์ไปเลยคืนครูซามุยนั่งปล่อยแปดนั่งสายใจม้อขยมพยักพรืดโดยซาแต่ขยมปีมุ่นทวีจิตเนี่ยโกนกับลีกัดได้อ่อยก่อน
นื้อไอ้ปอยไปนั่งตัวหายกอดปลาเพียซาตาขยมยัยอ้อมันจังยัยถ้าไอ้ใบบะไทยมันปันไตพอดีนั่งสโลว์แมนปันไทยจังกอดเธอกิจการกับปิกกับปกคลานเนื้อนุ่งเตะไอ้จังตั้งบ้านนี้เนี่ยได้กัดเดนเอาขนมนุ่งกอดยัยบ้านนี้ไอ้ประตอมุ่งเตี้ยมีเนี่ยคลาสยัยมุ่งไอ้เซิงเซิงเตี้ยบ้านอันนั้นเรื่องบอกกรงกูซาบอกบองใส่ผงใส่เตจังดำไปอ้อชมงอนสมัยแต่เนี่ยอเมริกมาซัลไหมเนี่ยตู้ตัวซับมาขย่มกอดทานี่เบอร์ซันจีนยี่ปีไซส์สลายยี่ปีจันไว้เนี่ยเลือกบ่าวไวจังโอ้ทุนทัวทุนทัวว่าเกมมันไอตัวตัวยกบ้านนี่ว่าเกมนี่ยี่ปีฮงซุยจันแต่ทีเลือกบ่าวปรองไวปะได้ว่าเชี่ยกาประมาททุนทัวเรื่องปัญมาก็ได้จ้าจังจังไงคิดถ้าอ๋อเต้เออหัวดอกกอดปลาเหยื่อซาตาโอ้คิดตรวจกับปุ๊บนุ่มจ้าหัวดอกปลาจังจ้ามันท่าตายห้องฟุ้ยจนเจียนจังเต้ทำไมยังทำไมยังระตาตีได้ผัวท่าจะบับฝรั่งทำไมคืออับเมียนเต้จ้าบ้ายังมันอาจเอายังเหมือนแมนท่าเอ๊ยยังนิดดูเอาต่ำไล่ตัวบอร์สต์ตัดเต้าตั้งอ๋อเวียนเนี่ยเวียนเนี่ยบอร์สคลาก็ทัวร์ติรุนกรรมตะลืประปุ่นได้จ้าบ่าปลาอำเภอหังซาทะเลประปุ่นได้เฮ้ยก็มีเรื่องคลาก็มีประปุ่นมันปลาหังซาเต้ปันไตปลาอำนูเจตนาขังกราวิ่งเต้าเวปปัวรอมพอดีการกระไดประจันสนายหาไตรเก่าในนานเนาะไว้จังอ่ะบ่าจังเต้เรื่องนั้นเขยมกรอนแต่จังบานกาเปิดมุยบ่าบ่สันจีการบัญชอบระเวียงปีเนี่ยไปประปนนั่งเอาเมียนเพียบยุติทอดอย่างสองคางเต้าตะปนังตะบานเลยว่าจังปนใสจันเทระก็โดยคณีจังได้กบไบทาเปล่าเปล่าเปียประมาทไอ้คลังคลาคลังเปย์จะเลือกทางกอดเองจังดอกสายตะตามสันติวิธีเต้าบัญชอบปัญหาโดยสงบเงียบเต้าประธานบานยื่นจะชอบแล้วให้มันอายจะรวมรู้ชื่อมูลคณีบ้านเอาตลาดกาเกมอสำไรเต้าเอาของเอาทางใบใจจะนัดใดนานเนาะตัวได้ชุ่มหัวมาได้ส่วนไอ้ได้ชุ่มหัวขมวยยังจังเต้าบาร์หายใจใดนี่ใบจีอัดเมียนอันไอ้ดาวตาครูนตาเตะเชิงคราวจังเต้าสเปียแต่บอกไว้ขมามวยมากระชอบนั่งเชิงเต้าก็อันนั้นก็อัดอายจะเกิดตัวจบบานได้บาร์นี่จังปนังเต้ให้ขมวยใส่เทระได้บานบังพลื้อท่าพอได้เหมือนเกิดนะได้อดกำนาดกาอ่อนในไซบ่าอันนั้นโดยอดตอนกรุบกรอนเตไปพัวกาอ่อนในไซให้ไอ้บัดอ่อนในไซบ่าอันนั้นเวชังอ่ะจนกาไปถ้าอ่อนในไซนั้นเวมีนเรื่องตะเวงใหญ่เตียนบ่าเอาคนแล้วนี่ยังสมประชอบเรื่องราวนึงปนังจ่อบ่าให้ยังหนึ่งประต่อตะเวงประต่อเตียนนี่คือมีนเรื่องไปใส่มวยเตี้ยเขี่ยมหนึ่งจีบเรียบชวนตัวแทนในชวนในบ้านเชียบบ่า